miss you. I've been thinking about you, and I've been thinking about our love and how much I miss you. Hi, hello, welcome to AnvithaVlogs, and how are you all doing? Yes, మీ అందరికీ మా ఈ రౌడీ ఫెలో తెలుసు. ఈజ్ మ్యాక్స్ ఆర్ మకావ్. చాలాసార్లు నేను వీడితో మాట్లాడించడానికి నా ఛానల్లో ట్రై చేశాను. సో దిస్ ఈజ్ అనదర్ హంబుల్ ట్రై గైస్. సో విష్ మీ గుడ్ లక్. అండ్ ఈరోజు వీడితో కొన్నైనా మాట్లాడిద్దాం అనుకుంటున్నాను. అండ్ వాట్ యూ సే మ్యాక్స్? ఎస్, హీస్ రెడీ గైస్. ఈసారి అన్న నా పరువు తీయకుండా ఏమైనా మాట్లాడతాడేమో చూద్దాం. సో లెట్స్ సే హాయ్ టు హిమ్ ఫస్ట్ అండ్ హలో ఎక్స్పెక్ట్ చేద్దాం ఫస్ట్ ఆడి దగ్గర నుంచి. హలో మ్యాక్స్. ఓకే, సెకండ్ టైం. హలో మ్యాక్స్. హలో మ్యాక్స్. హలో ఏదో హలో అన్నట్టు చెప్పింది. ఏంట్రా హలో? పైకి రా, పైకి రా నువ్వు. How about a hazelnut? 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 Max! మ్యాక్స్ గారికి మా కోనసీమ స్లాంగ్ అలా దిగిపోయిందనమాట. సో యాక్చువల్గా మీ ఇళ్ళ దగ్గర పచ్చి రొయ్యలు అవి అమ్మే వాళ్ళు వస్తారో లేదో నాకు తెలియదు, కానీ డైలీ మార్నింగ్ మా రొయ్యలు మా అమ్మ ఒక ఆవిడ తిరుగుతూ ఉంటుంది రొయ్యలు పట్టుకొని. సో ఆవిడ రొయ్యలు ఎలా అమ్ముతారో అది కూడా వీడు ఇమిటేట్ చేస్తున్నాడు. సో పచ్చిరొయ్యలు అని అమ్ముతున్నాడు ఈ మధ్యన మా మ్యాక్స్ గాడు. సో లెట్ మీ ట్రై. అదేమన్నా చెప్తాడేమో. అమ్మా పచ్చిరొయ్యలు చెప్పు. పచ్చిరొయ్యలు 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 ఏడు. ఓకే మ్యాక్స్. ఓకే ఓకే కడల్స్. ఫస్ట్ కడల్స్. నోరు మూసుకొని చెప్పింది నేను. కమాన్. ఓకే బర్డీ. కడ్. మళ్ళీ చెప్పు. విల్ గివ్ ఎ సెకండ్ ట్రై. ఓకే నోరు మూయ్. నువ్వు నా నవ్వు ఇమిటేట్ చేయడానికి వీల్లేదు. హలో. Come on, let's sing a song. My heart is pierced by Cupid. La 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 la. There's nothing can console me like my jolly sailboat. His hair that falls in ringlets. Hello. Hey. Hey. Ore aggressive avagara. Ala kaadu. Itra. Balance your body weight. Shake hand, baby. Give me a shake hand. Shake hand. No. No big. No pecking. Come here. Okay. Okay. Hi guys. యూజువల్గా తెలుసా మా ఇంటికి ఎవరు వచ్చినా సరే హలో బాగున్నారా, భోంచేశారా, ఆకలేస్తుందా, అది దీస్ ఆర్ ద రొటీన్ వర్డ్స్ దట్ మా ఈస్ట్ గోదావరి వాళ్ళు ఎక్కువ వాడే వర్డ్స్ అనమాట. ఎవరైనా ఇంటికి రాగానే బాగున్నారా, భోంచేశారా, ఆకలేస్తుందా, తిన్నారా, ఇవి ఎక్కువ వాడతారు. సో సేమ్ నేర్చుకున్నాడు అనమాట మా మ్యాక్స్ గారు కూడా. సో పర్ఫెక్ట్ కోనసీమ చిల్లక వీడు. నేను వదలని రోజు నువ్వు హలో చెప్పే వరకు నా పరువు. గివ్ మీ షేక్ హ్యాండ్ బేబీ. షేక్ హ్యాండ్. ఓకే గివ్ మీ షేక్ హ్యాండ్. ఓకే cuddles. Cuddles. Okay.
బిహేవింగ్ లైక్ ఏ మంకీ ఈరోజు. కాకపోతే చూద్దాం మళ్ళీ. హే కమాన్, హే కమాన్, హే హే మ్యాక్స్, హలో. ఓకే సరే, ఆకలి అవుతుందా బాబు? హలో, ఆకలి వేస్తుందా? ఆకలి వేస్తుందా అంటుంది. ఓకే, బాగున్నావా? బాగున్నావా? బాగున్నావా మ్యాక్స్? ఏమిట్రా నువ్వు కుక్క పిల్లలా తయారయ్యో. మ్యాక్స్ లిసన్ టు మీ, మాట్లాడు. హలో, ఓకే. ఆకలిస్తుందా? బాగున్నావా? ఆమె తిన్నావా? భోజనం చేసావా? హలో చెప్పు, బాగున్నావా? ఆకలిస్తుందా నీకు? నాకేట్లేదు, నీకేస్తుందా? ఏమంటావు? వాట్ అబౌట్ యూ? కిసి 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 కిసి. అయిపోయింది లేదా ఆడుకున్నా. ఆవుచ్ అరిసింది ఇది. హే గాయ్స్, ఈసారి అమెజాన్ బ్యూటీ హాల్లో నేను ఫిలిప్స్ హెయిర్ స్ట్రైట్నర్ బ్రష్ కొన్నాను. అండ్ దానితో పాటు కూడా నేను బీ బ్లాంట్ హీట్ ప్రొటెక్షన్ స్ప్రే కొన్నాను, ఎందుకంటే జుట్టు డ్యామేజ్ అవ్వకూడదు అనేసి. సో ఇవి రెండు నేను నా షాపింగ్ హాల్లో తీసుకున్నాను అనమాట. అండ్ ఐ లిటరల్లీ ఫెల్ ఇన్ లవ్ విత్ దిస్ ప్రోడక్ట్స్ గాయ్స్. అండ్ నాకు నా హెయిర్ యూజువల్గా ఫ్రిజీగా ఉంటుంది. అండ్ దిస్ ప్రోడక్ట్ హెల్ప్ మీ మేనేజ్ మై హెయిర్. అండ్ వీడియోస్లో కూడా ఇంకా ఎలిగెంట్గా కనిపిస్తుంది నా హెయిర్ ఈ ప్రోడక్ట్ కొన్న తర్వాత. అండ్ నేను దీన్ని ఒక 2 వీక్స్ నుంచి వాడుతున్నాను అండ్ ఐ లవ్డ్ ఇట్. అండ్ ఒకవేళ మీరు కొనుక్కోవాలనుకుంటే నేను కింద డిస్క్రిప్షన్లో దీని బయింగ్ లింక్స్ పెట్టాను. అండ్ వన్ థింగ్ గైస్, అమెజాన్లో గ్రేట్ ఇండియన్ సేల్ స్టార్ట్ అయింది. దిస్ ఈజ్ ద రైట్ టైమ్ టు గ్రాబ్ యువర్ ఫేవరెట్ ప్రోడక్ట్స్ ఆన్ అమెజాన్. ఎప్పటి నుంచో కొనుక్కుందాం అనుకున్న ప్రోడక్ట్స్ ఉంటాయి కదా, అవి కొనుక్కోవడానికి రైట్ టైం. I don't know if you miss me too, but I hope you do.